呢個並非孤例，法國婦人 Anne 自認同 AI 生成嘅美國明星 Brad Pitt 墮入愛河，被騙咗80萬巨款。美國電視主持人 Steve Harvey 同創作歌手 Taylor Swift、全球最大博客 Joe Rogan 等名人嘅聲音，去年遭到 AI 模仿，被用嚟宣傳一項承諾。大選期間，有人利用 AI 技術模仿拜登嘅聲音，要求選民不要投票。AI 技術生成嘅圖片、視頻幾可亂真，騙徒製造謠言嘅成本極低，結果助取咗虛假資訊，不同人嘅傳播。小則可以令無辜者蒙受金錢損失，大則可以左右選舉結果。從社會發展嘅大趨勢嚟睇，AI 嘅進步同應用不可阻擋，冇人可以阻攔 AI 進步，亦都無法拒絕 AI 嘅應用，因為佢為人類帶嚟嘅好處遠遠大於壞處。對於汽車面世之後，雖然引發咗大量交通意外，但呢種交通工具卻為人類生活帶嚟巨大嘅便利。對於汽車，各個政府通過訂立交通規則去作出規限，而對於 AI，亦都應該以同樣嘅手法去規範同引導。歐盟早喺2024年初就已經通過立法，對生成 AI 之類嘅工具作出規範同監管，為全世界作出示範。再早前聯合發布新規，喺9月1號開始要求 AI 生成內容必須添加標識。美國目前係對 AI 監管最寬鬆嘅國家。今年2月嘅 AI 峰會上，副總統萬斯警告唔好過度監管 AI，只咁樣做將會扼殺一個新興產業部門。佢仲暗示其他國家監管 AI 嘅努力只在阻礙美國 AI 發展。值得注意嘅係 AI 技術突破迅速，監管可能會跟唔上 AI 發展嘅速度，法律規定方面極可能出現空白，呢個就需要各國政府與時並進。一旦發現法律法規落後於形勢，就應該盡快修改，加入新規，讓 AI 應用喺正確嘅地方。以上係《新報》上集至2025年4月15號星期2嘅工作報，標題係 AI 接。San Francisco 911, what's the exact location of your emergency? Hello? $88一兩，售完的士，快啲嚟三藩市華埠蘇萬街1122號光大深融海味店搶購啦！辦理購屋定值重新貸款、投資貸款及不查收入貸款，聯絡萬豐貸款Micky林小姐，服務灣區多年嘅房地產貸款專家，經驗豐富、誠實可靠。Micky林小姐，415-609-3003，415-609-3003。中灣區接續出塵，慶祝星島中文電台開播29週年，特別推出中文電台 WiFi 網絡收音機特價優惠，原價88蚊，現價50蚊加稅，機會保用卡可以參加金蛇大抽獎，密室良機，全天24小時各粵語節目高清廣播，輕鬆暢聽。查詢電話650-808-8888。請到以下地址購買：南三藩市395 Oyster Point Boulevard 星島總部，三藩市625 Kearney 街華埠訪客中心，三藩市日落區2436 Laurier 街木蘭超市 Fremont 2090 Warm Springs Court 華體會，東灣屋門3889街中文書店，花家面道411 How In Road DNL。時事焦點，熱門話題，專業評論員，時事觀察，時事觀察。各位聽眾你好，我係鄭英傑。呢個議題我不嬲都想跟進。民主黨輸咗白宮，高姿態嘅民主黨人開始轉態啦。加州州長紐森，佢嘅目標一早就係2028年民主黨總統候選人嘅。最近呢，佢搞咗個互聯網訪問，邀請幾個最效忠特朗普嘅知名博客，講下兩黨政治。呢啲舉動咧真係有啲肉麻啦。曾幾何時，佢係拜登陣營嘅忠實信徒嚟嘅喎。呢啲所謂訪問，理論上咧就大家互相溝通咁啦，實際上啊，紐森。Thank you for calling Cornerstone San Bruno Insurance Agency, where you're in good hands. For all other languages, press 1. This call will be monitored and recorded. For information about our privacy practices, please say privacy